안녕하세요. 오늘은 세상에서 가장 작은 동물들을 소개합니다. 모두 놀랄 준비 되셨나요? 10위는 세계에서 가장 작은 고양이 러스틱 스파티드 캣으로 몸길이가 35cm 정도입니다. 9위는 작고 귀여운 땅다람쥐 아프리카 피그미 다람쥐입니다. 몸길이는 약 12cm입니다. 8위는 세계에서 가장 작은 새, 벌새 중에서도 벌새벌새로 불리는 벌크림 마이로. 몸 길이는 겨우 센티에 불과합니다. 7위는 아시아에서 발견되는 작은 박쥐, 범피어드 박쥐입니다. 6번째는 카리브해에 서식하는 난쟁이 정갈입니다. 정갈이지만 독성은 약하니 그렇게 무서워할 필요는 없습니다. 5번째는 보르네오 섬에 서식하며 종은 줄무늬거북이 연숭이랍니다. 그 다음은 6mm밖에 안 되는 곤충으로 세상에서 가장 작은 삼엽충 코르메이손도 있습니다.